ช่นเคย ก็มาปะกั๋นเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ เป๋นประจ๋ำ ต้องขออนุโมทนาขอบใจ๋ในน้ำจิตน้ำใจ๋ของญาติของโยม ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขอบใจ๋ต่อป้อออกแม่ออก ญาติโยมบ้านดง บ้านหางดง ตำบลหางดง อำเภอหางดง คืนแล้ว ตี้ผ่านมามากหน้าหลายต๋าไปงานขาวดำ แล้วก็ตั้งอกตั้งใจ๋ฟังเตสน์ฟังธรรม คืนแล้วเตสน์ธรรมแบบปื๊นเมืองในเรื่องมาลัยโผดโลก ครั้งแรกก็บ่ฮู้ว่าจะนิมนต์ธรรมเมือง พอดีปู่จารย์อาราธนาเมือง ก็เลยเตสน์ธรรมเมืองนะ แล้วก็สรุปหื้อฟังเหียหน้อยนึ่ง ขอบใจ๋นักๆ เตสน์แล้วหื้อปอนหื้อหยังก็จบ มาเถิงวัดก็ 3 ทุ่มกว่า เกือบ 4 ทุ่ม เอาละ โยม ต่อไปเฮามาปู๋จาพระรัตนตรัยเนาะ ไหว้พระสวดมนต์เปื้อเป๋นมงคลต่อชีวิตของแต่ละท่านแต่ละคน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหีติ ยันตุนนิมิต ตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพัทธัสสินา มุนีนา สมาทักขาตา ภาวิตา บาหุลิกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทะ ธัมมะราชาภิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิทานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา สักกัตโต พุทธะระตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปะสะเมนตุ เต ส สักกัตวา ธัมมะระตะนัง โอสะธัง อุตตะมัง วะรัง ปะริระหุปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปะสะเมนตุ เต สักกัตวา สังฆะระตะนัง โอสะธัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณณัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตะ หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราจะตันเต อะมะนุสเสหิ ปะวะเก พะยัคเข นาเก วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตตวา ทัพเพตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุทธาสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง สังจินติตัง ปูชัง ธะระณัง วัจจะนัง คะรุง ปะเรตัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคปริตร ยันตุนิมิตตัง สักกัตถวา อัตถิ อุณัสสะ วิจัย สาธยายมนต์อันศักดิ์สิทธิ์เหล่านี้ จงบังเกิดเพื่อเป๋นผลแก่ข้าพเจ้าและญาติโยมต้านผู้ฟัง แม่นว่าตนข้าพเจ้าและญาติโยมหญิงจายเจ็บไข้ได้ป่วย ได้ตรงเปียธิโรคภัยอย่างหนักอย่างร้ายในสรีระร่างกายทุกส่วน หมอยุกหมอยากิ๋นยาเต้าใดเต้าใดก็บ่หาย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์อันศักดิ์สิทธิ์เหล่านี้จงบังเกิดฤทธิ์ กำจัดยังโรคภัยไข้เจ็บ อย่างหนักอย่างร้ายในสรีระร่างกาย ตึงภายในภายนอก หื้ออันตรธานหายไปตั้งแต่บัดนี้เป็นต้นไป ขอข้าพเจ้าจงมีก๋ำลังก๋ายก๋ำลังใจ๋ เดินตางไปเหนือใต้ตกออกไก๋ใก้ แคล้วคลาดจากภัยอันตราย อุปัตตภัย โรคาภัย อุทกภัย อัคคีภัย วาตภัย ตลอดจ๋นอันตรายต่างๆ อย่าได้มาก้ำมาก๋าย ไปขอหื้อมีโจคมีชัย กลับมามีชัยและมีโจค มีสติและปัญญา บ่ตั้งตนอยู่ในความประมาท หื้อญาติหื้อโยมทุกสารทิศทุกท่านจ๋ำเริญไปด้วยก๋านค้าก๋านขายยิ่งๆ ขึ้นไป หิมาค้าขึ้น จ๋ำเริญในกิจก๋ารงานในต๋ำแหน่งหน้าตี้ยิ่งๆ ขึ้นไป สมดังกำปรารถนากำมักกำผาถนาแห่งปอนทัดว่า อายุ วรรณะ สุขะ พละ จงบังเกิดแก่ทุกท่านทุกคนโดยจิ่มเต๊อะ กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือนว่าหื้อระวังเรื่องฝน เรื่องลม เรื่องบ่าเห็บ มันยังตกเป๋นตี้เป๋นตี้ แม้แต่อำเภอหางดงก็ตก แต่ว่าจะตกนักตกน้อย นับตั้งแต่ปะวาตะวามาเถิงปัจจุบัน 24 ชั่วโมง โอ้ หมู่เฮาโจคดีเนาะโยมเนาะ ผ่านมา 1 วัน โชคดีต่อไป อยู่ได้ 120 วรรษา ได้ก๊ำจูพุทธศาสนา ตั้งแต่ตะวามาจ๋นเถิงปัจจุบันนั้น เมื่อวานนี้เป๋นวันศีลวันธรรม กิ๋นข้าวงายแล้ว ก็ได้อู้ได้จ๋ากับญาติกับโยม สนทนาธรรมกั๋น เกี่ยวกับเรื่องอริยสัจสี่ เพราะป้อออกแม่ออกเปิ้นข้องใจ๋ ก็เลยอู้กั๋นไป นั่งอู้ธรรมดาเนี่ยนะ ว่าอริยสัจสี่นั้นน่ะ มันเป๋นของจริงอย่างใด มันประเสริฐอย่างใด มันทำหื้อคนเฮาได้ป๊นตุ๊กข์แต๊กา ปัญหาถามกั๋นขึ้นมา เพราะในเรื่องอริยสัจสี่นั้นน่ะ มันเป๋นของจริง เป๋นของอันประเสริฐ ความจริงตี้ทำหื้อคนเฮาเข้าเถิง ก๋ายเป๋นพระอริยะได้ จ๋นเถิงพระนิพพานก็ได้ เรื่องตุ๊กข์สมุทัยนิโรธมรรค ความตุ๊กข์คือหยัง ญาติโยมก็ตึงฮู้กั๋น แม้แต่นั่งฟังอาตมาภาพบ่าเดี่ยว อาจจะเกิดตุ๊กขเวทนาขึ้นในส่วนใดส่วนนึ่ง นั่งเมินนั่งนาน ปวดแข้งปวดขา เจ็บหลังเจ็บเอว ง่วงเหงาหาวนอน ใค่หลับ ตุ๊กข์เกิดละ ลุกเตียวไปหั้นไปนี่ เยียะอันนั้นอันนี้ ก็เปื้อนว่าเจ็บหมด ในตั๋วเฮานี่เจ็บหมด ปวดหมด ยืนเมินก็บ่ได้ นั่งเมินก็บ่ได้ ตี๋นจะเป๋นเหน็บเป๋นซา นั่นย่อม นั่นก็คือความตุ๊กข์ เป๋นเวทนาตี้เกิดขึ้น ตุ๊กข์นี้คือสภาพตี้เฮานั้นทนได้ยาก สภาพตี้มันบีบคั้นก็ดี ขัดแย้งก็ดี บกพร่องก็ดี ขาดแก่นขาดสาร ขาดความเตี้ยงแต๊แน่นอน สิ่งเหล่านี้ญาติโยม สิ่งไหนตี้บ่แน่นอน บ่เตี้ยงแต๊ ก็ทำหื้อเป๋นตุ๊กข์ได้ บางอย่างบ่ทำหื้อเฮาพึงพอใจ๋ โยมทำอะหยังลงไป บางเตื้อตั้งเป้าไว้ต้องเป๋นอย่างนั้น ต้องสำเร็จอย่างนี้ แต่มันไม่ตรงเป้า และทุกสิ่งทุกอย่างนี้ ท่านทั้งหลาย ความตุ๊กข์ ตุ๊กข์เพราะเกิด ตุ๊กข์เพราะแก่ ตุ๊กข์เพราะเจ็บ ตุ๊กข์เพราะต๋าย เกิดมาเป๋นคนก็นับบุญมี แต่บุญนั้น กรรมเวรนั้น มันหื้อผลแตกต่างกั๋นไป บางคนบุญเปิ้นนัก บุญเปิ้นหลาย เกิดมาในตระกูลมั่งคั่ง บางท่านบางคนเกิดมาในตระกูลตี้บ่ได้มั่งคั่ง บ่ร่ำบ่รวย ก็ตุ๊กข์มาตั้งแต่น้อย จ๋นเถิงใหญ่เถิงโต เพราะคนเฮาสร้างเหตุสร้างผล สร้างบุญสร้างกุศลมาบ่เต้าเดียวกั๋น เกิดจากต๊องแม่เป๋นตุ๊กข์ บ่จ้างตาน บ่จ้างกิ๋น บ่จ้างทำความสะอาด เวลาขี้เยี่ยวก็บ่จ้างล้าง บ่จ้างเช็ดถู จะเตียวไปหั้นไปนี่ก็ลำบาก ก่ำลังจะตั้งไข่อยู่เนี่ย แล้วต้องมาผจญยังทุกสิ่งทุกอย่าง บ่ว่าก๋านงาน ก๋านครองชีพ ก๋านมีครอบครัว ล้วนแต่เป๋นเหตุตี้ทุกคนหนีตึงบ่ป๊น ความแก่ก็ตึงบ่ป๊น อาตมาภาพก็ดี โยมก็ดี อย่างแต่ว่าปะกั๋นในงานขาวดำวัดหางดง คนต๋าย 64 แฟนเปิ้น 65 ศรัทธาบางคนก็ 70 ป๋าย บางคนก็ 80 ป๋าย ตุ๊น้องตองก็ 80 เข้ามาละ ลมหายใจ๋เข้าออกเข้าออก มันมีอยู่เป๋นประจ๋ำ ก็น่าบุญเซิ่งหยั่ง เฮายังอยู่ได้ แต่ว่าจะหนีจากแก่ไปตึงบ่ป๊น อาตมาตั้งแต่ตี๋ 4 มาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ อาตมาก็แก่ไปละ 80 นาที ขอคืนซื้อคืนก็ตึงบ่หื้อ ขอบ่ดายก็ตึงบ่หื้อ เพราะว่ามันขอกั๋นบ่ได้ เจ็บไข้ได้ป่วยก็เกิดขึ้น ปวดแข้งปวดขาปวดแอว เจ็บหลัง มึนหัวมัวเก๊า สะปะสะเปด อย่างตุ๊เจ้านั่งบรรยายธรรมะเนี่ย ตี้บนเตียงนอน เอาหลังนี่พิงกับหมอนสี่เหลี่ยม ขดถวายเวิ้น ยังฮู้สึกปวดแข้งปวดขา 7-8 วันมานี้ฮู้สึกว่าเจ็บแอว สงสัยจะเป๋นนิ่วนะ ใผมียาดีพิเศษบอกเน่อ สงสัยจะเป๋นนิ่ว เพราะมันเจ็บอี่ต๊องน้อย ฟากข้างขวา สงสัยนะ วินิจฉัยไว้ว่าต้องเป๋นนิ่วแน่ แต่ยังไม่เป๋นใหญ่ ใผมียาดีๆ ก็แบ่งปันกั๋นเน่อ มีตำราดีๆ แต่ความเจ็บมันหนีบ่ป๊น ว่าเปิ้นว่าเฮา ใผจะเจ็บนักเจ็บน้อย เจ็บด้วยโรคาพยาธิชนิดไหนชนิดใดเต้าอั้น เมื่อมันยุกยาก็บ่หาย กิ๋นอย่างใดก็บ่หาย อายุมันมาเถิงมาเติง มันก็หมดลมหายใจ๋ มันก็ต๋ายจากกั๋นไป ฉะนั้น ตุ๊กข์เพราะเกิด ตุ๊กข์เพราะแก่ ตุ๊กข์เพราะเจ็บ ตุ๊กข์เพราะต๋าย ก๋านตี้เฮาได้มาเจอกับสิ่งอันว่าเป๋นตี้ฮัก สิ่งตี้เฮาได้พลัดพราก เพราะเฮาฮักกั๋น บ่อยากจากกั๋นไป อย่างผัวเมียต๋ายละกั๋น ลูกเต้าต๋ายละป้อแม่ ป้อแม่ต๋ายละลูกเต้า อย่างนี้เป๋นต้น บางครั้งตั้งความปรารถนา ตั้งความหวังไว้ว่า สาธุ ขอได้สตางค์สักกำ ขอได้ถูกลอตเตอรี่สักกำ ก็สมหวัง เป๋นเพียงแต่ว่า ปุ๊ย วิดไป ก๋านพลัดพรากเป๋นสิ่งตี้ทำหื้อเกิดตุ๊กข์ ก๋านบ่สมหวังก็เกิดตุ๊กข์ ส่วนมากนั่นน่ะ ภาษาพระเปิ้นว่าอุปาทานก๋านยึดมั่น ในขันธ์ตังห้า รูป เวทนา สัญญา สังขาร และวิญญาณ ท่านตังหลาย ความตุ๊กข์ความยากเป๋นสิ่งตี้น่าพึงกั๋ว แต่ทุกคนหนีบ่ป๊น ฉะนั้นเมื่อเป๋นอย่างอี้ควรกำหนดฮู้ หรือศึกษาหื้อฮู้ หื้อเข้าใจ๋ได้อย่างชัดเจน ไปต๋ามสภาพตี้เป๋นจริง เพราะตุ๊กข์มันเป๋นของจริง สุขก็เป๋นของจริง ทุกอย่างนั้นเป๋นของจริงตังนั้น ความตุ๊กข์เกิดจากต๋า หู จมูก ลิ้น ก๋าย และใจ๋ เป๋นอารมณ์ชอบ อาจจะเกิดว่ามีความสุข ได้ฮู้ได้หัน ได้ยินได้ฟัง หรือได้ยินได้ฟังแล้วตุ๊กข์ใจ๋ บ่สบายใจ๋ เป๋นอารมณ์ในตางตี้เรียกว่าบ่ต้องอยาก บ่ต้องปบ คืออนิถารมณ์ เป๋นอารมณ์ตี้บ่พึงปรารถนา ฉะนั้นญาติโยมต้านตังหลาย เฮาทุกคนควรนำมาพิจารณาว่า ความตุ๊กข์นั้นน่ะ มันเกิดจากอะหยัง เยียะจาใดจึงมันป๊นตุ๊กข์ป๊นยาก นี่ฝากไว้เน่อ วันตี้ 21 เวลา 2 ทุ่ม ปะกั๋นตี้วัดป่าไผ่ ในงานศพของครูบาอุเทนเน่อ ปะกั๋นเน่อ วันตี้ 21 แล้ววันพูกนี้ต๋อนก๋างวันปะกั๋นตี้วัดหางดง ก็จะมีงานตานศาลาก๋านประเรียน นิมนต์ตุ๊เจ้าไปสวด ไปเจริญพุทธมนต์ ในวันตี้ 20 วันตี้ 22 ครัวตานเข้านะ ก็เฮาฮ้องกั๋นว่าปอยหลวงเนาะ ฉะนั้นญาติโยมบุญมีตี้ไหนก็ทำไป อยู่ตี้ไหนก็ทำได้ บ่ว่าความดีความชั่ว แต่อยากหื้อญาติโยมทำแต่สิ่งดีๆ เพราะสิ่งดีจะให้ผลในทางดี อายุ วัณโณ สุขัง พลัง พบ